GST దీపావళి పండుగకు ముందు భారత ప్రభుత్వ జీఎస్టీ కౌన్సిల్ ప్రజలకు పెద్ద శుభవార్త అందించింది. ఎవరూ ఊహించని విధంగా జీఎస్టీలోని 2 స్లాబ్లను పూర్తిగా తొలగించి సామాన్యులకు భారీ ఊరటనిచ్చింది. దీపావళి నాటికి ఈ ప్రకటన ఉండొచ్చని అంతా భావించినా అంతకన్నా ముందే ప్రకటించి సర్ప్రైజ్ ఇచ్చింది కేంద్రం. ఇక ఈ జీఎస్టీ తగ్గింపు వల్ల అనేక వస్తువులపైన భారీగా ధరలు తగ్గనున్నాయి. రిడక్షన్ ఫ్రమ్ 28 to 18%. ఎయిర్ కండిషనింగ్ మెషిన్, ఆల్ టీవీస్, డిష్ వాషింగ్ మెషిన్స్. ముఖ్యంగా జీఎస్టీ రేట్లలో భారీ మార్పులు చేయడంతో ఏసీలు, టీవీలు, డిష్ వాషర్లు వంటి ఎలక్ట్రానిక్ వస్తువుల ధరలు గణనీయంగా తగ్గుతాయి. ఈ కొత్త రేట్లు సెప్టెంబర్ 22 నుంచి అమల్లోకి వస్తాయి. అదే రోజున నవరాత్రి ఉత్సవాలు కూడా ప్రారంభమవుతాయి. కొత్త జీఎస్టీ సంస్కరణల ప్రకారం అనేక ఎలక్ట్రానిక్ ఉత్పత్తులపై జీఎస్టీని 28% నుంచి 18% తగ్గించారు. ఈ కీలక మార్పుల వల్ల టీవీలు, ఏసీలు, డిష్ వాషర్ల ధరలు 8% నుంచి 9% వరకు తగ్గుతాయి. ఇండస్ట్రీ వర్గాల నివేదికల ప్రకారం ఈ పన్ను తగ్గింపు వల్ల 43 అంగుళాల టీవీ ధర దాదాపు 2,000 వరకు తగ్గుతుంది. అదేవిధంగా 75 అంగుళాల టీవీ ధర 23,000 వరకు తగ్గొచ్చని అంచనా. ఇక ఏసీలు, డిష్ వాషర్ల విషయానికి వస్తే వాటి ధరలు 3,500 నుంచి 4,500 వరకు తగ్గనున్నాయి. హైయర్ ఇండియా అధ్యక్షుడు ఎన్ఎస్ సతీష్ ఈ సంచలన నిర్ణయంపై మాట్లాడుతూ ఎలక్ట్రానిక్ ఉత్పత్తులపై పన్నులు ఇంత భారీగా తగ్గించడం ఇదే మొదటిసారి అంటూ వెల్లడించారు. దాదాపు 8% ధర తగ్గటం వల్ల ఈ వస్తువుల వినియోగం విపరీతంగా పెరుగుతుందని ఆయన ఆశాభావం వ్యక్తం చేశారు. అయితే కొత్త రేట్లు అమల్లోకి వచ్చే సెప్టెంబర్ 22 వరకు ప్రజలు కొనుగోళ్లు వాయిదా వేసుకునే అవకాశం ఉన్నందున తాత్కాలికంగా అమ్మకాలపై ప్రభావం పడుతుందని, కానీ తర్వాత పెరిగే డిమాండ్తో ఇది సర్దుబాటు అవుతుందని ఆయన వివరించారు. ఉదాహరణకు ఎయిర్ కండిషనర్ 28% నుండి 18% స్లాబ్కి వస్తుంది. అలాగే డిష్ వాషర్ కూడా 28 నుంచి 18%లోకి వస్తుంది. మరి టీవీలు కూడా 28 నుంచి 18%, మానిటర్ 28 నుంచి 18% స్లాబ్లలోకి రావడంతో భారీగా ధరలు తగ్గనున్నాయి. జీఎస్టీ దీపావళి పండుగకు ముందు భారత ప్రభుత్వ జీఎస్టీ కౌన్సిల్ ప్రజలకు పెద్ద శుభవార్త అందించింది. ఎవరూ ఊహించని విధంగా జీఎస్టీలోని 2 స్లాబ్లను పూర్తిగా తొలగించి సామాన్యులకు భారీ ఊరటనిచ్చింది. దీపావళి నాటికి ఈ ప్రకటన ఉండొచ్చని అంతా భావించినా అంతకన్నా ముందే ప్రకటించి సర్ప్రైజ్ ఇచ్చింది కేంద్రం. ఇక ఈ జీఎస్టీ తగ్గింపు వల్ల అనేక వస్తువులపైన భారీగా ధరలు తగ్గనున్నాయి. రిడక్షన్ ఫ్రమ్ 28 to 18%. ఎయిర్ కండిషనింగ్ మెషిన్, ఆల్ టీవీస్, డిష్ వాషింగ్ మెషిన్స్. ముఖ్యంగా జీఎస్టీ రేట్లలో భారీ మార్పులు చేయడంతో ఏసీలు, టీవీలు, డిష్ వాషర్లు వంటి ఎలక్ట్రానిక్ వస్తువుల ధరలు గణనీయంగా తగ్గుతాయి. ఈ కొత్త రేట్లు సెప్టెంబర్ 22 నుంచి అమల్లోకి వస్తాయి. అదే రోజున నవరాత్రి ఉత్సవాలు కూడా ప్రారంభమవుతాయి. కొత్త జీఎస్టీ సంస్కరణల ప్రకారం అనేక ఎలక్ట్రానిక్ ఉత్పత్తులపై జీఎస్టీని 28% నుంచి 18% తగ్గించారు. ఈ కీలక మార్పుల వల్ల టీవీలు, ఏసీలు, డిష్ వాషర్ల ధరలు 8% నుంచి 9% వరకు తగ్గుతాయి. ఇండస్ట్రీ వర్గాల నివేదికల ప్రకారం ఈ పన్ను తగ్గింపు వల్ల 43 అంగుళాల టీవీ ధర దాదాపు 2,000 వరకు తగ్గుతుంది. అదేవిధంగా 75 అంగుళాల టీవీ ధర 23,000 వరకు తగ్గొచ్చని అంచనా. ఇక ఏసీలు, డిష్ వాషర్ల విషయానికి వస్తే వాటి ధరలు 3,500 నుంచి 4,500 వరకు తగ్గనున్నాయి. హైయర్ ఇండియా అధ్యక్షుడు ఎన్ఎస్ సతీష్ ఈ సంచలన నిర్ణయంపై మాట్లాడుతూ ఎలక్ట్రానిక్ ఉత్పత్తులపై పన్నులు ఇంత భారీగా తగ్గించడం ఇదే మొదటిసారి అంటూ వెల్లడించారు. దాదాపు 8% ధర తగ్గటం వల్ల ఈ వస్తువుల వినియోగం విపరీతంగా పెరుగుతుందని ఆయన ఆశాభావం వ్యక్తం చేశారు. అయితే కొత్త రేట్లు అమల్లోకి వచ్చే సెప్టెంబర్ 22 వరకు ప్రజలు కొనుగోళ్లు వాయిదా వేసుకునే అవకాశం ఉన్నందున తాత్కాలికంగా అమ్మకాలపై ప్రభావం పడుతుందని, కానీ తర్వాత పెరిగే డిమాండ్తో ఇది సర్దుబాటు అవుతుందని ఆయన వివరించారు. ఉదాహరణకు ఎయిర్ కండిషనర్ 28% నుండి 18% స్లాబ్కి వస్తుంది. అలాగే డిష్ వాషర్ కూడా 28 నుంచి 18%లోకి వస్తుంది. మరి టీవీలు కూడా 28 నుంచి 18%, మానిటర్ 28 నుంచి 18% స్లాబ్లలోకి రావడంతో భారీగా ధరలు తగ్గనున్నాయి. జీఎస్టీ దీపావళి పండుగకు ముందు భారత ప్రభుత్వ జీఎస్టీ కౌన్సిల్ ప్రజలకు పెద్ద శుభవార్త అందించింది. ఎవరూ ఊహించని విధంగా జీఎస్టీలోని 2 స్లాబ్లను పూర్తిగా తొలగించి సామాన్యులకు భారీ ఊరటనిచ్చింది. దీపావళి నాటికి ఈ ప్రకటన ఉండొచ్చని అంతా భావించినా అంతకన్నా ముందే ప్రకటించి సర్ప్రైజ్ ఇచ్చింది కేంద్రం. ఇక ఈ జీఎస్టీ తగ్గింపు వల్ల అనేక వస్తువులపైన భారీగా ధరలు తగ్గనున్నాయి. రిడక్షన్ ఫ్రమ్ 28 to 18%. ఎయిర్ కండిషనింగ్ మెషిన్, ఆల్ టీవీస్, డిష్ వాషింగ్ మెషిన్స్. ముఖ్యంగా జీఎస్టీ రేట్లలో భారీ మార్పులు చేయడంతో ఏసీలు, టీవీలు, డిష్ వాషర్లు వంటి ఎలక్ట్రానిక్ వస్తువుల ధరలు గణనీయంగా తగ్గుతాయి. ఈ కొత్త రేట్లు సెప్టెంబర్ 22 నుంచి అమల్లోకి వస్తాయి. అదే రోజున నవరాత్రి ఉత్సవాలు కూడా ప్రారంభమవుతాయి. కొత్త జీఎస్టీ సంస్కరణల ప్రకారం అనేక ఎలక్ట్రానిక్ ఉత్పత్తులపై జీఎస్టీని 28% నుంచి 18% తగ్గించారు.
ఈ కీలక మార్పుల వల్ల టీవీలు, ఏసీలు, డిష్ వాషర్ల ధరలు 8% నుంచి 9% వరకు తగ్గుతాయి. ఇండస్ట్రీ వర్గాల నివేదికల ప్రకారం ఈ పన్ను తగ్గింపు వల్ల 43 అంగుళాల టీవీ ధర దాదాపు 2,000 వరకు తగ్గుతుంది. అదేవిధంగా 75 అంగుళాల టీవీ ధర 23,000 వరకు తగ్గొచ్చని అంచనా. ఇక ఏసీలు, డిష్ వాషర్ల విషయానికి వస్తే వాటి ధరలు 3,500 నుంచి 4,500 వరకు తగ్గనున్నాయి. హైర్ ఇండియా అధ్యక్షుడు ఎన్ఎస్ సతీష్ ఈ సంచలన నిర్ణయంపై మాట్లాడుతూ ఎలక్ట్రానిక్ ఉత్పత్తులపై పన్నులు ఇంత భారీగా తగ్గించడం ఇదే మొదటిసారి అంటూ వెల్లడించారు. దాదాపు 8% ధర తగ్గటం వల్ల ఈ వస్తువుల వినియోగం విపరీతంగా పెరుగుతుందని ఆయన ఆశాభావం వ్యక్తం చేశారు. అయితే కొత్త రేట్లు అమల్లోకి వచ్చే సెప్టెంబర్ 22 వరకు ప్రజలు కొనుగోళ్లు వాయిదా వేసుకునే అవకాశం ఉన్నందున తాత్కాలికంగా అమ్మకాలపై ప్రభావం పడుతుందని, కానీ తర్వాత పెరిగే డిమాండ్తో ఇది సర్దుబాటు అవుతుందని ఆయన వివరించారు. ఉదాహరణకు ఎయిర్ కండిషనర్ 28% నుండి 18% స్లాబ్కి వస్తుంది. అలాగే డిష్ వాషర్ కూడా 28 నుంచి 18%లోకి వస్తుంది. మరి టీవీలు కూడా 28 నుంచి 18%, మానిటర్ 28 నుంచి 18% స్లాబ్లలోకి రావడంతో భారీగా ధరలు తగ్గనున్నాయి. GST దీపావళి పండుగకు ముందు భారత ప్రభుత్వ జీఎస్టీ కౌన్సిల్ ప్రజలకు పెద్ద శుభవార్త అందించింది. ఎవరూ ఊహించని విధంగా జీఎస్టీలోని 2 స్లాబ్లను పూర్తిగా తొలగించి సామాన్యులకు భారీ ఊరటనిచ్చింది. దీపావళి నాటికి ఈ ప్రకటన ఉండొచ్చని అంతా భావించినా అంతకన్నా ముందే ప్రకటించి సర్ప్రైజ్ ఇచ్చింది కేంద్రం. ఇక ఈ జీఎస్టీ తగ్గింపు వల్ల అనేక వస్తువులపైన భారీగా ధరలు తగ్గనున్నాయి. Reduction from 28 to 18%. Air conditioning machine, all TVs, dishwashing machines. ముఖ్యంగా జీఎస్టీ రేట్లలో భారీ మార్పులు చేయడంతో ఏసీలు, టీవీలు, డిష్ వాషర్లు వంటి ఎలక్ట్రానిక్ వస్తువుల ధరలు గణనీయంగా తగ్గుతాయి. ఈ కొత్త రేట్లు సెప్టెంబర్ 22 నుంచి అమల్లోకి వస్తాయి. అదే రోజున నవరాత్రి ఉత్సవాలు కూడా ప్రారంభమవుతాయి. కొత్త జీఎస్టీ సంస్కరణల ప్రకారం అనేక ఎలక్ట్రానిక్ ఉత్పత్తులపై జీఎస్టీని 28% నుంచి 18%కి తగ్గించారు. ఈ కీలక మార్పుల వల్ల టీవీలు, ఏసీలు, డిష్ వాషర్ల ధరలు 8% నుంచి 9% వరకు తగ్గుతాయి. ఇండస్ట్రీ వర్గాల నివేదికల ప్రకారం ఈ పన్ను తగ్గింపు వల్ల 43 అంగుళాల టీవీ ధర దాదాపు 2,000 వరకు తగ్గుతుంది. అదేవిధంగా 75 అంగుళాల టీవీ ధర 23,000 వరకు తగ్గొచ్చని అంచనా. ఇక ఏసీలు, డిష్ వాషర్ల విషయానికి వస్తే వాటి ధరలు 3,500 నుంచి 4,500 వరకు తగ్గనున్నాయి. హైర్ ఇండియా అధ్యక్షుడు ఎన్ఎస్ సతీష్ ఈ సంచలన నిర్ణయంపై మాట్లాడుతూ ఎలక్ట్రానిక్ ఉత్పత్తులపై పన్నులు ఇంత భారీగా తగ్గించడం ఇదే మొదటిసారి అంటూ వెల్లడించారు. దాదాపు 8% ధర తగ్గటం వల్ల ఈ వస్తువుల వినియోగం విపరీతంగా పెరుగుతుందని ఆయన ఆశాభావం వ్యక్తం చేశారు. అయితే కొత్త రేట్లు అమల్లోకి వచ్చే సెప్టెంబర్ 22 వరకు ప్రజలు కొనుగోళ్లు వాయిదా వేసుకునే అవకాశం ఉన్నందున తాత్కాలికంగా అమ్మకాలపై ప్రభావం పడుతుందని, కానీ తర్వాత పెరిగే డిమాండ్తో ఇది సర్దుబాటు అవుతుందని ఆయన వివరించారు. ఉదాహరణకు ఎయిర్ కండిషనర్ 28% నుండి 18% స్లాబ్కి వస్తుంది. అలాగే డిష్ వాషర్ కూడా 28 నుంచి 18%లోకి వస్తుంది. మరి టీవీలు కూడా 28 నుంచి 18%, మానిటర్ 28 నుంచి 18% స్లాబ్లలోకి రావడంతో భారీగా ధరలు తగ్గనున్నాయి.